진짜 와. 천물이야, 천물이 진짜로. 아, 오기네. 에? 아 뜨거! 아 뜨거! 아! 아 뜨거! 야 이 개새끼야! 아! 나 진짜. 돌아온다, 진짜. 나 진짜. 자, 김치에다가 고기. 근데 존나 춥다. 근데 진짜 낭만 있다. 아니, 어마어마하게 추울 정도는 아닌데, 진짜 추워. 두 겹이 입었잖아. 그래도 추워. 오호. 야, 불 보이냐? 야, 이 개새끼야. 까마귀냐? 뭐요? 뭐 바람 소리가 씨발 뭐 멧돼지 온 것처럼 들리냐? 아이 동네가 쌀바래구만. 야, 뭐 바람이 이렇게 세냐고. 와, 돌아오겠네. 와. 야, 이 개새끼야! 병신 같은 새끼야, 사람 놀라게 하네, 진짜. 아니, 비닐이, 바람 소리 때문에, 막, 멧돼지가 온 것처럼 막 소리가 나보러. 형님, 차에 냉가리 들어가고 안 빠져요. 냅둬. 문 다 열어놨어. 인생은 바꾸고 없어. 냅둬. 문 4개 다 열어놨어. 오늘 좋네. 야, 나는 진짜, 내가 무슨 생각을 한지 알아? 이게, 엄마, 이게, 눈이 이빨이 와가지고, 여기서 고립되고 싶어. 와, 손 얼어먹었다, 진짜. 와, 야, 이렇게 놔두면, 누가 안 가져가잖아. 몰라. 야, 봐봐. 손 이렇게 하고 있어. 추워갖고. 야, 봐봐. 왜, 지금 해발라 허리가 커본 게, 허리가 아파, 버려. 아따, 시간이 흐르니까 해발라 추워보네.